ই আন্দোলনটা অইলো গিয়া ছাত্ররার লইয়া, স্টুডেন্ট অকল তোর, তারার ন্যায্য যে দাবি, ও দাবিটার লাগি। সো কোটা সংস্কার আন্দোলন নিয়ে যা বললেন সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেত্রী এন্নি শোভা কাজলি। প্রিয় বন্ধুরা, আপনারা হয়তো অনেকেই জানেন, সিলেটি আঞ্চলিক নাটকের এক সময়ের এই জনপ্রিয় অভিনেত্রী কাজলি, তিনি বর্তমানে লন্ডনে বসবাস করেন। তো দেশের এই করুণ অবস্থা দেখে তিনি কি বলেছেন, চলেন আমরা এখন একটু দেখে আসি। আসসালামু আলাইকুম এভরিওয়ান। অনেকে আমারে কমেন্ট কররা, অনেকে আমার ইনবক্স কররা যে, "আপু, দেশর বর্তমান অবস্থা লইয়া আপনারা কিছু মাতইন না কেনে? আপনারা লাখান সেলিব্রিটি অকল কেনে চুপ, কেনে চুপ, কিতা লাগি চুপ থাকরা, কোন কারণে, কারে ডরাইয়া চুপ থাকরা?" আসলে আমি আমার জাগা থাকি কইমু, আমি আমার অবস্থান থাকি অখানউ কইমু। আমি চুপ কারণ অইলো গিয়া আমি নিরুপায়। আমি এক সময় খুব বেশি সাহায্য করতাম, যতটুকু আমার তৌফিক অনুযায়ী আমি সাহায্য করতাম, ঠিক আছে, পয়সা দিয়া পারি বা আমি on the spot পারি, ঠিক আছে, ওই সময় আমি গিয়া হেল্প করতাম। কিন্তু এখন আমি বাংলাদেশর বাইরে, আমি চাইলেও গিয়া হেল্প করতে পারতাম না। আর ই সাহায্য সহযোগিতাটা আসলে টেকা পয়সার না, কিংবা খানি দেওয়া বা মানুষর প্রয়োজনীয় জিনিস দেওয়ার না। ই আন্দোলনটা অইলো গিয়া ছাত্ররার লইয়া, স্টুডেন্ট অকল তোর, তারার ন্যায্য যে দাবি, ও দাবিটার লাগি। সো ই দাবি চাইলেও আমি আন্দোলন করিয়া পারতাম না, তবে হ্যাঁ, আমি সাপোর্ট দিতাম পারি, আমি অতখান করতাম পারমু, কিন্তু সাপোর্ট দিতে অইলে আমি on the spot থাকা লাগবো। আমি আন্দু টিকটকও, ফেসবুকও আর ইনস্টাগ্রামও খালি কইয়া, "ও, আমাদের দাবি মানতে হবে, ছাত্র সমাজ এগিয়ে যাও", ইতা অইতো না, ইলা অয় না। আসলে ইতা দেখানি, শো অফ, আমি ইতা শো অফ করতে পারতাম না। আর ইতা শো অফ করিয়া আরো মানষর আতো গালি খাইমু, এর লাগি আমি এখন পর্যন্ত চুপ। বাট আমার যতখান মুনাসিব লাগছে, আমার যতখান বাদ লাগছে, অতটুকু আমি আমার আবেগটা ফেসবুকও শেয়ার করছি। জানি না আপনারা দেখছইন কিনা, আমি জানলাম না। আমার কিতা, আমি যে আমার মনর আবেগগুলা আমি যেগুলা শেয়ার করলাম, আপনারার গেছে হয়তো বা যার না, এর লাগি আপনারা বারবারে আমারে কমেন্ট কররা যে আপনি কেনে চুপ বা ইনবক্স কররা, অনেকে তো পার্সোনালি ইনবক্স কররা, কারণ সেফটি মেইনটেইনর লাগি। ঠিক আছে, আমি বুঝলাম, অনেক আফু আছইন আমার, তারা আমারে কইরা যে, "আফু, আপনি চুপ কেনে, আপনি মাতইন না কেনে?" আমি ও কারণে মাতরাম না, আসলে আমরা নিরুপায়, আমরা যারা প্রবাসী যারা নানি, তারা একদম নিরুপায়। বাট হ্যাঁ, আমরার তরফ থাকি যদি মনো করইন সহযোগিতার লাগি কুনু পয়সা বা কুনু কিছু দরকার লাগে, আমরা অবশ্যই করতাম পারমু, কিন্তু আমরা on the spot গিয়া নানি ফাইট করতাম পারতাম না। আপনারার লাখান আমরা ওলাখান র‍্যালিত যাইতে পারতাম না, এর লাগি আমরা অখন পর্যন্ত চুপ থাকি। আমি জানি না কার কিতা, বাট আমার দিক থাকি আমি অতটুকু কইমু যে মনো করবা না আমরা আপনারার লগে নাই। আমি একজন, আমি সাপোর্ট করি, কারণ আমিও এক সময় স্টুডেন্ট আছলাম। আমি জানি স্টুডেন্টর হক, ন্যায্য দাবি, ইটা পাওয়ার যোগ্যতা আপনারার আছে, আপনারা পাইতা, ইনশাআল্লাহ আপনারা পাইবা। ধৈর্য হারাইবা না, মনো রাখইন যেন সবটারও একটা শেষ আছে। আর আপনারা যে দাবি করছইন, ই দাবি অবশ্যই আপনারার অইবো। আর আপনারা ভবিষ্যতর গর্ব, ভবিষ্যত আপনারা ইতিহাস বানাইবা, আপনারার লাগিউ ই দেশ, সমাজ, জাতি এখন পর্যন্ত টিকিয়া আছে। সো আমি আপনারার কাছে রিকোয়েস্ট করমু, প্লিজ আপনারা ধৈর্য হারাইবা না, আপনারা যতটুকু আপনারার চাওয়া, আপনারার পাওয়া, ইনশাআল্লাহ আপনারার মূল্যায়ন করা অইবো। ওকে, আপনারা ধৈর্য ধরউক্কা, ধৈর্যর ফল এমনেও মিঠা অয়। তো বন্ধুরা, আপনারা দেখতেই পারলেন এই জনপ্রিয় অভিনেত্রী কি বললেন দেশের এই বর্তমানে কোটা সংস্কার নিয়ে যে আন্দোলনটা চলতেছে বাংলাদেশে এ বিষয়ে। তো আশা করি আপনারা ওনার কথাবার্তাগুলি বুঝতে পেরেছেন। সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা ও অভিনেত্রীদের লাইফস্টাইল নিউজ সব আপডেট পেতে আমাদের চ্যানেলটিকে সাবস্ক্রাইব করে আমাদের সাথে থাকতে পারেন। ধন্যবাদ সবাইকে ভিডিওটা দেখার জন্য।